형거 이거 동영상인데? 아, 동영상이야? 모르고 동영상을 했지. 자, 토크쇼를 진행해 보세요. 볶아집. 누가 장난 좋아? 이 빨간 옷 입은 사람이 그냥 또 아, 물 아파. 매워? 이것도 매워? 둘이 걸로 가잖아. 엄마 거기 있어봐. 거기 있어봐. 어? 상여잔지 한번 해봐. 자. 어우, 다시. 또 쓰레빠를 신고 운전을 해. 아우, 아우. 큰일 날려고. 엄마 또 괜히 또 의지를 보여주려고 또 괜히 거기 너무 오래 있지 말고. 아니, 아무렇지도 않아. 의지가 아니고. 또 제가 지금. 나는 역시 어우. 필려는 맨날 바빠. 뭐하러 가냐? 가져가려. 과자? 딱 봐도 밤에 깨우러 간 거지. 가져가요. 나이가 그래. 또 오랜만에 하는 거 참나. 축하한다. 나는 역시 한도. 엄마 근데 거기 있으면 아빠 그만 해적거려. 엄마한테 다 가잖아. 필려 일로 좀 와. 응. 눈 아프지? 안 아플 척 하고 있어도. 그 패딩이 뚫려. 겁다. 야. 또 와. 맥주를 왜 다 가져가냐? 뭘 다 가져왔다고 다 있지. 아빠 거 훔쳐갔을까 봐. 와, 정확하게 넣어준다. 누가 넣어준다? 여기는 네, 여기로 갈래. 필려 일로 좀 더 와봐. 거기 괜히 안 왔는 게 아니야. 안 나와. 얼굴 몇방 크다. 그 개굴박이? 그 비가 장난이 아니네. 어이, 큰 쭈쭈. 그래 좋지. 나도 좋다고 한 얘기야. 뇌세포가 많잖아. 좋갔다 좋갔어. 아닌데 뭐 많아서 꼭 참네. 내가. 아니게 아니게. 부피가 안 늘어날래 안 늘어날 수가 없어. 사람이 뇌세포 중에 사용할 수 있는 게 그렇지. 100만 분의 1 정도밖에 아빠. 못 사용해. 고기 모자랐나? 응? 오늘 고기 모자랐어? 족발 먹고 싶어. 살짝 김나. 김이 나이. 아, 뜨뜻하다. 아우. 아, 진짜 구지고 있는 것 같아. 이래야 저기 붙었어. 바이러스하고 세균이 다 죽지. 거의 그거 너무 애니미즘 아닌가? 아, 맞아. 바이러스하고 세균이 얼마나 많이. 뜨거. 아유. 너무 붙었어. 꺼 이제 꺼. 비디오였어. 녹화 중이었어. 마지막에는 얼굴 엄청 크게. 어우, 잘 찬다.